బిల్ మూవ్ చేస్తున్నాం. 2 నిమిషాలు మాట్లాడండి. You are ABC introduction consideration passing and you are అయిపోయింది. I request the Minister for Health, Family Welfare and Medical Education to move the motion for leave to introduce the Dr. NTR University Health Science Amendment Bill 2022. Minister. ధన్యవాదాలు అధ్యక్ష. I beg to move for leave to introduce the Dr. NTR University of Health Sciences Amendment Bill to be introduced. Motion moved. The question is that the Dr. NTR University of Health Sciences Amendment Bill 2022 be introduced. Those who are for the motion say yeah. Those who are against say no. Yes, have it, as have it. The motion is carried and the bill is introduced. I request the Minister for Health, Family Welfare and Medical Education to move the motion for taking into consideration of the Dr. NTR University of Health Sciences Amendment Bill 2022. Minister. థ్యాంక్ యూ అధ్యక్ష. సభ దృష్టికి కొన్ని దీని యొక్క ముఖ్య సైలెంట్ ఫీచర్స్ని కొన్ని సభ దృష్టికి తీసుకురావాలనుకుంటున్నాను. కైండ్లీ పర్మిట్ మీ అధ్యక్ష. సైలెంట్ ఫీచర్స్ చెప్తున్నారా? ఎస్ సార్. ధన్యవాదాలు అధ్యక్ష. ఈరోజు గౌరవ సభ్యులందరూ కూడా ఈరోజు ప్రతిపక్షంలో ఉన్న సభ్యులందరూ కూడా దీని గురించి ఏదేదో మాట్లాడడం జరిగింది అధ్యక్ష. కానీ నిజాలు సభ దృష్టికి తీసుకురావాల్సిన బాధ్యత మాపై ఉంది అధ్యక్ష. ఎన్టీఆర్ గారి గురించి మాట్లాడే హక్కు వాళ్ళకు లేదు అధ్యక్ష. ఎందుకంటే అధ్యక్ష, వాళ్లకు అధికారం దూరమైన ప్రతిసారి ఎన్టీఆర్ గారు గుర్తొస్తారు అధ్యక్ష. చంద్రబాబు నాయుడు గారు ప్రతిపక్షంలో ఉన్నప్పుడు అధ్యక్ష ఎన్టీఆర్ గారికి భారత రత్న ఇవ్వాలని చెప్పి వాళ్ళకు గుర్తొస్తుంది అధ్యక్ష. దాని గురించి వాళ్ళు ప్రతిపక్షంలో ఉన్నప్పుడు మాట్లాడతారు అధ్యక్ష. అధికారంలో ఉన్నప్పుడు ఎక్కడ కూడా ఎన్టీఆర్ పేరు పెట్టొద్దని వాళ్ళు, అలాగే ఎన్టీఆర్ ఫోటో ఉండకూడదని వాళ్ళు ఎప్పుడు కూడా మాట్లాడుతుంటారు అధ్యక్ష. అధికారం ఉంటే ఒకలాగా అధ్యక్ష చంద్రబాబు నాయుడు గారు, అలాగే అధికారం లేకపోతే ఒకలాగా వాళ్ళు మాట్లాడతారు అధ్యక్ష. ఎన్టీఆర్ గారి గురించి అధ్యక్ష, ఎన్టీఆర్ గారి గురించి చంద్రబాబు నాయుడు గారు మాట్లాడిన మాటలు అధ్యక్ష ఇప్పటికీ ఈ రాష్ట్ర ప్రజలు, తెలుగువారు ఎవ్వరూ కూడా మర్చిపోలేదు అధ్యక్ష. అది సభ దృష్టికి తీసుకొస్తాను అధ్యక్ష. అది ఎప్పుడంటే అధ్యక్ష 2019 ఎలక్షన్స్ ముందు అధ్యక్ష, వాళ్ళే గవర్నమెంట్లో ఉన్నారు అధ్యక్ష. 5 సంవత్సరాలు వాళ్ళు పరిపాలన చేసే అధ్యక్ష. వాళ్ళు ఎన్నికల ముందు వాళ్ళు మాట్లాడిన ఒక ప్రైవేట్ కాన్వర్జేషన్ ఉంది అధ్యక్ష. అది వాళ్ళు ఆ ప్రైవేట్ కాన్వర్జేషన్ని ప్లే చేయమని రిక్వెస్ట్ చేస్తా ఉన్నాను అధ్యక్ష. వాళ్ళు రాధాకృష్ణ గారు, చంద్రబాబు నాయుడు గారు మాట్లాడినటువంటి ప్రైవేట్ కాన్వర్జేషన్ అధ్యక్ష. కైండ్లీ రిక్వెస్ట్ యూ టు ప్లే అధ్యక్ష.